ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަތަރު އަތޮޅަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ފުރަތަމަ މި ވަޑައިނަވާ ވާވު އަތޮޅުގެ ތިންވަނަ ރަށަށް ވަޑައިގަތުން. ތިންވަނަ ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިނަވަނީ ވާވު ފެލިދޫއަށް. މި ރަށުން އަޅުމެން ބަލާލާއިރުގަ މި ރަށުގެ ބަނދަރު ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ރަށުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ އަދި ހަމަ ރައްޔިތުން މި ރަށުގެ ބަނދަރުގެ ސަރަހައްދަށް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ހަމަ އައިސްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކުރައްވާ ލޯންޗްކޮޅު މިހާރު މިވަނީ މި ރަށުގެ ބަނދަރަށް ވަދެފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި ރަށަށް ފައިބާ ވަޑައިނަވާނެ. ރައީސްގެ މި ދަތުރުފުޅަކީ އެމަނިކުފާނު ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން ރައީސްގެ މި ދަތުރުގަ 31 ރަށަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ވާވު އަތޮޅުގެ ފަސް ރަށުގެ އިތުރަށް ފާފު އަތޮޅާ، މީމު އަތޮޅާ އަދި ހަމަ އޭގެ އިތުރަށް ތާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަށް އެމަނިކުފާނު އެބަ ވަޑައިނަވާ. ޖުމްލަ 31 ރަށަށް މި ދަތުރުފުޅުގަ އެބަ ވަޑައިނަވާ. ވާވު ފެލިދޫ އަޅުމެން ބަލާލާއިރުގަ މި ރަށަކީ ގާތްގަނޑަކަށް 700އެއްހާ މީހުންގެ އާބާދީ އޮންނަ ރަށެއް. ގާތްގަނޑަކަށް 690 މީހުން މި ރަށުގެ ރަޖިސްޓަރޑް އާބާދީއަކީ. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 500އެއްހާ މީހުން. ވާވު އަތޮޅުގެ އަޅުމެން މި ދިޔަ އެހެން ރަށްތަކަށް ބަލާލާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ މި އަތޮޅަކީ ލޯކަލް ޓޫރިޒަމްގެ ޚިދްމަތް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދެމުންދާ އަތޮޅެއް ގޮތުގަ ނުވަތަ ލޯކަލް ޓޫރިޒަމްގެ ވިޔަފާރީގަ ހަމަ ވަރަށް ކުރިއަރާފަ. އަދި މި ރަށްރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ މި ކުރާ މައިގަނޑު މަސައްކަތަކީ ވެސް ހަމަ މި މަސައްކަތްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ ވަޑައިގެންފަ ވަނީ ވާވު ފުލިދުއަށް. އެއަށްފަހުގަ ވާވު ތިނަދުއަށް މި ވަޑައިގެން ދަތުރަށްފަހު ތިންވަނަ ރަށެއްގެ ގޮތުގަ މި ވަޑައިގެންނެވީ ވާވު ފެލިދޫއަށް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ ލޯންޗްކޮޅުން ފައިބާ ވަޑައިގެންނެވުމާ އެކީގަ މަރުޙަބާ ދެންނެވުން ކުރިއަށްދާނެ. މި ރަށުގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ފެލިދޫ ކައުންސިލްއާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުން. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަށުގެ ރައްޔިތުންނާ އެމަނިކުފާނު ބައްދަލުކުރެއްވުން ވެސް އޮންނާނީ މިރޭ. އެގޮތުން މިރޭ 9:30ގަ ވާވު އަތޮޅު ތައުލީމީ މަރުކަޒުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވާވު ފެލިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެކުގަ ހަމަ ކެބިނެޓްގެ ވަޒީރުންނާ އަދި ހަމަ މީގެ އިތުރަށް އެކިއެކި ކުންފުނިތަކާ މުއައްސަސާތަކުގެ އިސްވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލުކުރެވުން ކުރިއަށް ގެންދަވާއިރުގަ، ރައްޔިތުން މި ހުށަހަޅާ ކަންތައްތަކާ އަދި ހަމަ ސަރުކާރުން މި ރަށްތަކަށް ކަނޑައެޅިގެން މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު، އެ ކަންކަމުގެ އަޕްޑޭޓްތަކާ އަދި ހަމަ މަސައްކަތްތައް ކުރިއަށް ދާ ގޮތްތަކާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. މި ރަށުގަ މާދަމާ ހެނދުނު ބައެއް މުހިއްމު ކަންތައްތައް ކުރިއަށް ގެންދާނެ. އެގޮތުން ފެލިދޫއަށް އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން، ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން ކުރިއަށްދާނެ. އަދި އެއަށްފަހުގަ ވާވު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ކުރިއަށްދާނެ. މި ރަށަކީ މަތޮޅުވެރިކަން ކުރާ ރަށަށްވުމާ އެކީގަ މި ރަށުގަ މިހާރު މި ހުރި ހޮސްޕިޓަލްގެ ޖާގައިގެ ދަތިކަމާ އަދި ހަމަ ޚިދްމަތްތައް އިތުރަށް ފުޅާކުރުމުގެ ގޮތުން ސަރުކާރުން މި ރަށުގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތް ތަރައްގީ ކުރެއްވުމަށް މި ހަމަޖެހިފަ ވަނީ. މި ރަށް މި ފާހަގަކުރެވެނީ ހަމަ ފަތުރުވެރިކަމުގަ ފާހަގަކޮށްލެވޭ ރަށެއް ގޮތުގަ. އަދި ރަށުގަ އާމްދަނީ ހޯދުމަށްޓަކާ ވެސް މައިގަނޑު ގޮތެއްގަ މި ކުރާ މަސައްކަތަކީ ފަތުރުވެރިކަން. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ވާވު ފުލިދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އެމަނިކުފާނަށް މަރުޙަބާ މި ދަންނަވަނީ ކައުންސިލްގެ ފަރާތުން. އަދި ހަމަ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. މި ރަށަށް އަޅުމެން ބަލާލާއިރުގަ ވެސް ރަށުގެ ހަމަ ކުދިބޮޑު ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުތަކުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ ސަރުކާރުން ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދީ، އަދި ހަމަ ރައްޔިތުންގެ ޝަކުވާތައް ގާތުން އެއްސެވުން. ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅުގެ މިހާތަނަށް ދެ ރަށަށް ދަތުރުކުރެއްވިއިރު އަޅުމެންނަށް ފާހަގަކުރެވޭ ރަށްރަށުގަ ބައެއް މުހިއްމު މަޝްރޫއުތައް ފައްޓަވާ ދެއްވުމާ އަދި ހަމަ އޭގެ އިތުރަށް ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރެއްވުން ހިމެނޭ. އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ކަންތައްތަކުގެ ތެރޭގަ މި އަތޮޅުގެ މި ގިނަ ރަށްތަކުން މި ހުށަހަޅާފަނީ ރަށުގެ ބަނދަރުގެ ޖާގައިގެ މައްސަލަ ނުވަތަ ބަނދަރުގެ ލަފާފުރުމުގެ މި ދަތިކަމުގެ ވާހަކަ. އެމަނިކުފާނު ވަނީ މި ރަށްރަށުގަ މި މަޝްރޫއުތައް ނިންމަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވާފަ. އަޅުމެން އެންމެ ފަހުން މި ދަތުރުކުރީ ވާވު ތިނަދޫގަ. ތިނަދޫގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާފަ. އަދި ރައްޔިތުން ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ ކަންތައްތައް ހުށައެޅުމުގެ ފުރުސަތު ދެއްވާފަ. އެގޮތުން އެރަށަށް އަޅުމެން ބަލާލާއިރުގަ އެންމެ އާބާދީ ކުޑަ އެ ރަށްރަށުގެ ތެރޭގަ ހަމަ ހިމެނޭ ރަށަކަށް ވުމާއެކީގަ މި ރަށްވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ އާމްދަނީ ހޯދުމަށްޓަކާ ފަތުރުވެރިކަން ވަރަށް ފުޅާ ދާއިރާއެއް ކުރާ ރަށެއްކަން. އަދި ހަމަ އެ ރަށުގެ ރައްޔިތުން މި ހުށަހެޅި ޚިޔާލުތަކަށް ބަލާލާ އިރުގަ، ރައްޔިތުން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފައި އެ ރަށުގަ މި އާއްމު އަސާސީ ޚިދްމަތްތަކުގެ ކެޕޭސިޓީ މަދުކަން ނުވަތަ މިހާރު ރަށުގަ ރެޖިސްޓަރޑް އާބާދީ ކުޑަނަމަވެސް ދިރިއުޅޭ އާބާދީއާ އެއްވަރަށް މި ބޭނުންވާ ޚިދްމަތްތައް ޤާއިމް ކުރެވިފަ ނެތްކަން. އެހެންވީމަ އެ ރަށުގަ ފަތުރުވެރިކަމުގެ ޚިދުމަތުގަ އެހާ ގިނަ އަދަދެއްގެ ބަޔަކު މަސައްކަތް ކުރަމުން ދާއިރު އަދި ހަމަ ރަށަށް އަލަށް މި އިތުރު ވިޔަފާރިތައް އަންނަމުން ދާއިރު އެކަމަށް ބޭނުންވާ ކެޕޭސިޓީގެ އަސާސީ ޚިދްމަތްތައް ރަށުގަ ޤާއިމް ކޮށްދެއްވުމަށް ރަށުގެ ރައްޔިތުން ވަނީ ވަރަށް ބޮޑަށް އެދިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ޚިދްމަތްތައް ރަށަށް ފޯރުކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. އަދި މިއަތޮޅަށް ބަލާލާއިރު ފާހަގަކުރެވޭ، ދެ ރަށެއްގަ ޑޮލަރު އޭޓީއެމް ބަހައްޓާދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް މިވަނީ ދެއްވާފަ. އެގޮތުން ފުލިދޫއާ އަދި ހަމަ އޭގެ އިތުރަށް ތިނަދޫގެ ރައްޔިތުންނާއެކު ބޭއްވި ބައްދަލުކުރުމުގަ ވެސް ވަނީ އެ ޔަގީންކަން ރަށުގެ ރައްޔިތުންނަށް ދެއްވާފަ. ޑޮލަރު އޭޓީއެމްތައް ޤާއިމް ކުރަމުން މިދާ މައިގަނޑު ރަށްތަކަކީ ހަމަ ފަތުރުވެރިކަން ފުޅާ ދާއިރާއެއްގަ ކުރަމުން މިދާ ރަށްތައް ނުވަތަ ޑޮލަރުގެ މުއާމަލާތް ފުޅާ ދާއިރާއެއްގަ ކުރަމުންދާ ރަށްތައް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ މަސައްކަތްތަކަށް އަޅުމެން ބަލާލާއިރުގަ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތަކެއް ކައުންސިލްތަކުގެ މަޝްވަރާއާ އަދި ހަމަ ކައުންސިލްތަކުން މި ހުށަހަޅާ ކަންތައްތަކަށް ރިއާޔަތްކޮށް ނިމެމުން ދާކަން އެބަ ފާހަގަ ކުރެވޭ. އެގޮތުން މި ވޭތުވެދިޔަ ހަފްތާގަ އަޅުމެންނަށް ހަމަ ޚަބަރުތަކުން ވެސް ހަމަ ފާހަގަކުރެވުނު ބައެއް ކަންތައްތަކަށް ބަލާލާއިރުގަ ކައުންސިލްތަކަށް މި ދޭ ބްލޮކް ގްރާންޓްގަ ބިން ބޮޑު ރަށްތަކަށް މި ދޭ ގްރާންޓް ނުވަތަ މި މުނިސިޕަލް އެކި އެކި ޚިދްމަތްތައް، މުނިސިޕަލް އެކި އެކި މަސައްކަތްތައް މި ކުރާ ކަންތައްތަކުގަ ބިން ބޮޑެތި ރަށްތައް ނުވަތަ ސާފު ކުރުމާ މިފަދަ ކަންތައްތަކުގަ ބިން ބޮޑެތި ރަށްތަކަށް މި ދޭ ގްރާންޓް އެރަށެއްގެ ކެޕޭސިޓީއާ އެއްވަރަށް އިތުރުކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. މިހާރު ބްލޮކް ގްރާންޓް ދެމުން މިދަނީ އެރަށެއްގެ އާބާދީއަށް ބަލާފަ. އެހެންނަމަވެސް ކުރިއަށް އޮތްތާނގަ ރަށުގެ ބިމާ ސާފުކުރަންޖެހޭ ސަރަހައްދުތަކަށް ބަލާފަ އެ ބްލޮކް ގްރާންޓް އިތުރުކޮށްދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި އޭގެ އިތުރަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ މި ކޮމިޓީތަކުގެ މަސައްކަތްތަކަށް އަޅުމެން ބަލާލާއިރުގަ ވެސް އެ ކޮމިޓީތަކުގެ މަސައްކަތްތައް އިތުރަށް ކުރިއަށް ގެންދެވޭ ގޮތަށް، އެގޮތުން ހަމަ އަޅުން ހަމަ ފާހަގަކޮށްލަން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަށް މި ދޭ ގްރާންޓް ވެސް ބޮޑުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމާފަ. އަދި ކުޅިވަރާ ބެހޭ ވަޒީރު އަޅުމެންނާއެކީ ހުންނެވުމާއެކީ ހަމަ ކޮންމެސް ވަރަކަށް މި ދަތުރުގެ ތެރެއިން މި ކުރިއަށްދާ ކަންތައްތައް އަހާލާނަން. ވަޒީރު، މި އަޅުމެންނަށް ދެންމެ ފާހަގަ ކުރެވުނު އެންމެ ފުރަތަމަ ދިޔަ ރަށުގަ ވެސް ކުޅިވަރާ ގުޅޭ ވަރަށް މުހިންމު މަސައްކަތްތަކެއް ފެއްޓެވުމަށް ރައީސް މިވަނީ ނިންމަވާފަ. ކޮބާތޯ މި ކުޅިވަރުގެ ދާއިރާ އަދި ޒުވާނުން ބާރުވެރިކުރުމަށް މަސައްކަތްތަކުގަ ސަރުކާރުގެ މި ވިސްނުން ހުރި ގޮތެއް؟ އާދެ، މުޅި ރާއްޖެއަށް ހަމަ ފުޅާ ދާއިރާއެއްގަ މި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމް ކުރުމަކީ ރައީސްގެ ހަމަ ވަރަށް ބޮޑު ވައުދުފުޅެއް. އަދި ހަމަ ވަރަށް ބޮޑަށް ބޭނުންފުޅުވާ ކަމެއް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ، ހުރިހާ ރަށެއްގަ ފިޓްނަސް ސެންޓަރސްތަކެއް ގާއިމް ކުރުމާ، އަދި ހަމަ އެކި ކުޅިވަރުތައް މި ކުޅެވޭނެ މާހައުލެއް ގާއިމް ކުރުން. އެހެންވީމަ އެގޮތުގެ މަތިން މިއަދުވެސް ތި ވިދާޅުވި ފަދައިން ހަމަ މި ދިޔައީ އައުޓްޑޯ ވޮލީ ކޯޓާ އަދި ހަމަ މި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ ގާއިމް ކުރުމުގެ ކަންތައްތައް. ހަމަ އެގޮތުން މިހާރު އަޅުމެން ހަމަ މި ރަށުގަ ވެސް މިގޮތަށް މަޝްރޫއުތަކެއް އެބަހުރި. ހަމަ އޭގެ ތެރޭގަ ވޮލީ ކުޅޭނެ ތަނެއް، އިންޑޯ ފެސިލިޓީއެއް ގާއިމް ކުރުމަކީ މިރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދިލައްވާފަ އޮތް ކަމެއް. އަދި ހަމަ މި ބަޖެޓުގަ ވެސް އަޅުމެން ހިމަނާފަ އޮތް ކަމެއް. އެހެންވީމަ މީ ހަމަ ހުރިހާ ރަށެއްގަ ވެސް އެ ރަށަކަށް އެންމެ ބޭނުންވާ، ރައްޔިތުން އެންމެ ބޭނުންވާ، އެ ރަށުގެ ޒުވާނުން އެންމެ ބޮޑަށް ކުޅޭ ކުޅިވަރުތަކަށް ހާއްސަ އިސްކަމެއް ދީގެން އެކަންކަން އަޅުމެންގެ މި ބަޖެޓުގަ ހިމަނާގެން އެކަންކަމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ އަހަރެއް ކަމަށް އަޅުމެން މި ބަލަނީ މި އަހަރު. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ހަމަ އެގޮތުގެ މަތިން މި ކުދިބޮޑު އެންމެން ކުޅޭނެ ކުޅިވަރުތައް ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ ތެރޭގަ ހިމެނުމާ އަދި ކޮމްޕެޓިޓިވް ކޮށް ކުޅޭ ހާއްސަ ކުޅިވަރުތައް، އެއީ ވޮލީ ވިއްޔާ ވޮލީ، ނޫނިއްޔާ މި ހޭންޑްބޯލް މިކަހަލަ ކަންތައްތައް، އެ ވަސީލަތްތައް ގާއިމް ކުރުން. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ވާވު ފެލިދޫ ވަޑައިގަތުން. އެގޮތުން މި ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން މި ކުރިއަށްދާނީ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އަދި މިރޭ 9:30ގަ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. އަދި އަޅުމެންގެ އެ ބައްދަލުވުން ވެސް ލައިވްކޮށް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި މާދަމާ ހެނދުނު މި ރަށުގަ ދެ މަޝްރޫއެއްގެ މަސައްކަތުގެ ފެށުން ވެސް ކުރިއަށްދާނެ. މިހާ ހިސާބަށް އަޅުމެން މި ގެނެސްދިން ލައިވް ކަވަރޭޖް މިގަޑިއަށް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.